안녕하세요, 헬시라이프입니다. 오늘은 재채기 기침 이야기입니다. 끝까지 보시면 좋은 정보가 가득한 헬시라이프입니다. 전철 안에서 입을 가리지 않고 재채기나 기침을 하는 사람을 보면 나한테도 침이 튀지 않을까 은근히 걱정되는데요. 실제로 침이 튈 가능성이 있기 때문에 요즘 코로나 때문에 마스크 쓰기를 권장하고 있는 것인데요. 재채기의 속도는 시속 약 300km로 고속철도에 뒤지지 않으며 기침은 시속 200km 정도이죠. 그래서 재채기 소리를 듣고 재빠르게 손수건으로 코와 입을 막아도 이미 늦는데요. 침은 벌써 내 몸 어딘가에 도달했을지도 모르죠. 만약 재채기나 기침을 한 사람이 감기에라도 걸렸다면 한 번의 재채기로 약 2천만 개의 바이러스가 3m 정도 흩날리고 기침의 경우에도 약 10만 개의 바이러스가 2m까지 날아가죠. 그러니 그 사람 바로 옆에 있지 않아서 다행이라고 안심하지 마세요. 재채기와 기침은 주변에 폐를 끼치기도 하지만 본인도 짜증이 나므로 하지 않는 것이 가장 좋죠. 재채기나 기침을 하는 이유는 체내에 침입하려는 이물질을 막아내기 위해서이며, 즉 신체의 방어 반응인 셈이죠. 공기 중에는 눈에 보이지 않는 먼지와 티끌, 꽃가루 같은 알레르기성 물질, 감기 바이러스와 세균 등이 많은데요. 이를 공기와 함께 들이마셨을 때 코의 점막이 자극을 받아 반사적으로 숨을 멈추는 것이 재채기이죠. 짧게 숨을 들이쉬고 폭발적으로 숨을 내뱉어 코와 입에 붙어있던 이물질과 쌓여있던 분비물인 가래를 내뱉게 되는데요. 털로 콧속을 간지리거나 후춧가루 때문에 재채기가 나는 것도 코 점막이 자극을 받아서이죠. 기침은 코가 아니라 기관과 기관지의 점막이 자극을 받았을 때 나오며, 기관과 기관지에 머물러 있던 이물질이 분비물을 내뱉죠. 이때 숨을 크게 들이마신 후에 폭발적으로 숨을 내뱉는데, 숨을 내뱉기 직전에 목어에 성문을 일시 닫게 되죠. 재채기를 할 때는 입을 닫고 코에서 세게 숨을 내뱉지만, 기침을 할 때에는 입을 열어 목에서 숨을 내뱉게 하죠. 그런데 감기에 걸리면 설사를 하는 등 장의 상태가 나빠지기 쉽고, 장의 상태가 나쁜 상태에서 재채기나 기침을 했을 때 설사 같은 변이 나오는 경우도 생기게 되죠. 이러한 상태가 되는 것은 모두 원인이 있으니 걱정하지 마세요. 재채기나 기침을 할 때처럼 숨을 강하게 내뱉었을 때는 장벽의 근육도 강하게 수축해 복압이 올라가죠. 오랫동안 기침을 하면 복근이 아파지는 것은 이 때문인데, 몸이 정상일 때는 항문관략근이 수축되어 있어 변이 새는 일이 없지만, 재채기나 기침 반사가 너무 빨리 일어나면 그럴 틈도 없이 변이 새고 말죠. 재채기와 기침은 공기가 흐르는 길에 있는 점막이 자극을 받아 일어나는 데 반해, 딸꾹질은 가로막의 강한 수축, 즉 경련 때문에 일어나죠. 가로막은 가슴과 배를 분리하는 근육으로 식도와 위의 상태가 나빠지면 음식물에 의해 자극을 받아 딸꾹질이 일어나죠. 몸의 방어 반응이 아니기에 특별히 건강에 도움이 되는 현상은 아니죠. 딸꾹하는 딸꾹질 소리는 성대가 긴장해 좁아진 상태에서 숨을 급하게 들이마시기 위해 나는 소리이죠. 사실 태아도 엄마의 뱃속에서 딸꾹질을 하며 대략 16주 정도부터 시작해 임산부는 태아가 정기적으로 딸꾹질하는 태동을 느낄 수 있죠. 이는 태아가 가로막을 움직여 직접 폐로의 혈액순환을 촉진하는 것이고, 딸꾹딸꾹 호흡을 연습하고 있는 것이라 여겨지죠. 그래서 딸꾹질은 태아기의 흔적이란 설도 있어요. 재채기, 기침, 딸꾹질을 알아봤는데요. 건강할 때 챙기는 것이 건강이다 라는 말을 명심하시고, 도움이 될 만한 정보를 동영상 아래 설명란에 남겨놓았으니 참조하세요. 좋아요, 구독, 알림 설정 아시죠?